ఒకవైపు సంతోషించాలో ఒకవైపు బాధపడాలో నాకైతే అర్థం కావట్లేదు. ఏంటంటారా? సరే డ్యాన్స్కి వెళ్ళేటప్పుడు టైం లేట్ అయిపోయిందని గబా స్పీడ్గా వెళ్ళిపోయాం. సరే వెళ్ళేటప్పుడైనా నిదానంగా స్లోగా వెళ్దామని స్లోగా స్టార్ట్ అయితే అమ్మో, ఒకవైపు మబ్బు చూసారా ఎంత నల్లగా వచ్చేస్తుందో, పరిగెడుతుంది మబ్బు అంత స్పీడ్గా. ఒక పక్క అయితే గాలి బాగా వేస్తుంది. ఇక ఉరుకుదాం పదండి. ఎక్కడ ఉరుకుతారు మీరు? వెనక్కెళ్ళండి అని ఆ గాలి మమ్మల్ని తోసేస్తుంది. ఏంటి ఒకవైపు సంతోషం ఒకవైపు బాధ అని అనుకుంటున్నారా? ఏంటంటారా? ఒకవైపు సంతోషం ఏంటంటే వాన పడుతుంది, చల్లగా ఉంటుంది, హాయిగా పడ్జవచ్చు. మరి బాధ ఏంటి అంటారా? వాన వచ్చింది కదండి, మేము ఇంటికి వచ్చేసరికి కరెంట్ తీసేశాడు. కరెంట్ పోతుందని నాకు ముందే తెలుసు, కానీ ఇంటికి వెళ్దామంటే ఈ గాలి మమ్మల్ని వెనక్కి తోసేస్తుంది. మీరు ఎక్కడికి వెళ్తారు? వెనక్కి వెళ్ళు అని. దేవుడా తొందరగా కరెంట్ ఇచ్చేసేయి. I said, God help me.